అదరకొట్టే కారం రంగు రుచి ఆచి కారం పొడి. బ్రేకింగ్ న్యూస్. నైరుతి బంగాళాఖాతంలో కొనసాగుతున్న దిత్వా తుఫాను ఏపీ వైపు దూసుకొస్తోంది. ఈ తుఫాను ప్రభావంతో దక్షిణ కోస్తా రాయలసీమకు ప్రమాదం పొంచి ఉంది. ఉత్తర వాయువ్య దిశగా కదులుతున్న ఈ తుఫాన్ కారైకల్కు 120 కిలోమీటర్లు, పుదుచ్చేరికి 220 కిలోమీటర్లు, అలాగే చెన్నైకు 330 కిలోమీటర్ల దూరంలో కేంద్రీకృతమై ఉన్నట్టు భారత వాతావరణ శాఖ తెలిపింది. తమిళనాడు, దక్షిణ ఏపీ తీరాలకు సమీపంగా ఇవాళ తెల్లవారుజామున తీరం దాటే ఛాన్స్ ఉన్నట్టు అంచనా వేసింది. దిత్వా తుఫాను ప్రభావంతో రానున్న 24 గంటల్లో దక్షిణ కోస్తాలో నెల్లూరు, రాయలసీమలోని చిత్తూరు, కడప జిల్లాలో ఆకస్మిక వరదల హెచ్చరికలు జారీ చేశారు. మంగళవారం వరకు మత్స్యకారులెవరూ వేటకు వెళ్లొద్దని హెచ్చరించారు. అత్యవసర సహాయక చర్యల కోసం కడపలో 2 ఎన్డీఆర్ఎఫ్ బృందాలు, వెంకటగిరిలో 3 ఎస్డీఆర్ఎఫ్ బృందాలు సిద్ధంగా ఉంచారు. ఇవాళ దిత్వా తుఫాన్ తీరం దాటనున్న నేపథ్యంలో రెడ్ అలర్ట్ జారీ చేసింది వాతావరణ శాఖ. ప్రజలు అప్రమత్తంగా ఉండాలని, అవసరమైతే తప్ప బయటకు రావద్దని సూచించింది. వాతావరణ శాఖ హెచ్చరికలతో ఏపీ, తమిళనాడు, పుదుచ్చేరిలో జాతీయ విపత్తు నియంత్రణ బృందాలు రంగంలోకి దిగాయి. తుఫాను తీవ్రత ఎప్పటికప్పుడు అంచనా వేసి ప్రభావిత జిల్లాలు అలర్ట్ చేయాలని అధికారులను మంత్రి వంగలపూడి అనిత ఆదేశించారు. దిత్వా తుఫాను నేపథ్యంలో విపత్తుల నిర్వహణ సంస్థ కార్యాలయంలో ఆమె సమీక్ష నిర్వహించారు. సహాయక చర్యలకు ఎన్డీఆర్ఎఫ్ అలాగే ఎస్డీఆర్ఎఫ్ బృందాలు పంపించాలన్నారు. రేపు, ఎల్లుండి ప్రకాశం, నెల్లూరు, శ్రీ సత్యసాయి, కడప, అన్నమయ్య, చిత్తూరు, తిరుపతి జిల్లాల్లో అక్కడక్కడ భారీ వర్ష సూచన ఉందని హోంమంత్రికి అధికారులు వివరించారు.